อยู่เอาครับ อยู่บ่ อยู่แหบ่ อยู่ในแหไหม โอ้ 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 ใหญ่คัก ใหญ่คัก อันนั้นก็หลุดเลย อันนั้นก็หลุดบ่ ของ อ๋อ ไหมวนไปวนมาน่ะ มันหนีจากเลิกมากลับมา เอาแล้ว เอาแล้ว อู้ เออ พี่น้อง ถึงมันแล้วครับ โอ้ย หมาเนี่ย มา มา อุ้ม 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 ตกไก่ไงครับ เอาไหม เอาไหม ไว้เนี่ย เอา เอามา แม่มา ครับ ยอดเลย เป็นได้ลากขึ้นง่ายครับ ตึกเอง สุดยอดเลย พี่น้อง ครับ จนได้ลากขึ้นครับ โอ้ย อยู่น้ำแห สุดยอดเลย เอาพอ สู้ สู้ หมานไป โอ้ย แล่นหนีจากมันเนาะ จนไอ้นั่นจนว่าเพิงอ่ะน่ะ หลังหันจนว่าเพิงมา ท่าไหนบัดนี้ เห็นไหม เอาหัว เอาหัวใส่ เอาหัวใส่ มา เอาหัวใส่ เอาหัวใส่ทั้งพี่ ใช่ไหม เอาหัวใส่ หัวใส่ เอาหัวมา เอา เขาได้อยู่ เอาหัวสุบเลย มา เอาหัวสุบ มา ครับ เออ เอาหัวสุบเลย เออ ไล่เข้าไปบาดนี้ เอา ยู เออ ยกขึ้น อุ้มดูแม่ อุ้มดู อุ้ม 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 อ่ะ ยืน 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 คนพิการตอนนี้ก็ได้ อ่ะ อุ้ม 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 จับ อุ้มสิเด้ อุ้ม ไม่เห็นปลา จับต่อขึ้น ครับ นั่นล่ะ นั่นล่ะ สุดยอดเลย ครับผม ขอบคุณมากเลย พุก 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 โอ้ย พี่น้อง ปลาข่ายนี่ ฮะ 6-7 โลได้มั้งแม่เนาะ สุดยอดเลย เออ ครับ แม่เราวางเองเนาะครับ โอ้ย พี่น้องเอ้ย อยากให้เบิ่งอีสานบ้านเฮานี่แหละครับ บรรยากาศ โอ้ ผู้หมานกับหมาน เอาเลย ทางนี้ปลาขาวไงครับ ครับ ปลา เฮ้ย หมาน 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 เดี๋ยวผู้หมานนะครับ เออ ทางคุณเอาขึ้นอีกแล้ว โอ้ พี่น้องลากขึ้นอีกแล้ว บรรยากาศอีสานบ้านเฮาครับผม เอา หมาน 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 พอหมาน หมาน อุ้ม เอา เอา อุ้มขึ้น อุ้มขึ้นเลย ปลาขาห่างคือกัน โอ้ย หมาน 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 อันนี้ครับ เอาแน่ แน่ โอ้ย เอาแล้วบัดนี้ เออ เออ เฮ้ย ปลาอยู่ฝั่งอีหลีตัวน่ะ โอ้ย สามหมื่นตัวนี่แหม ว่านี่ เออ คัก สาม คัก สาม คัก สาม กำลังสิเข้าฝั่ง ปลาก็สิเข้าฝั่ง นั่นน่ะพี่น้อง แล้วแต่ผู้ มันตัวน้อยตัวใหญ่ ครับ ฮะ ทางไหน ปลาหยังอะพ่อ สวายติ สวาย น้องเอ้ย สุดยอดนี่แหละครับ อีสานบ้านเฮาของแท้ โอ้ คักคักคัก นี่แล้วแนวย่านเงี่ยงมันนี่ มันแทงคือกันกับปลาดุกบ่ครับนี่ แทงครับ บ่ออกอยู่แล้ว โอ้ เป็นเขี้ยว อันตรายตัวซั่นน่ะ อันตราย อันตราย บ่แม่นว่าหวังเอาอย่างเดียวเลย อันตรายคือกัน อันตราย บ่กล้า บ่กล้ากวาดมัน ครับ อ๋อ มันเข้าเขา มันต่ำแล้ว ผมเลยตุ้มเอา นี่ครับ ประมาณจักโลครับ 2 โลนี่เหรอ 2 โลกว่าๆ นี่ล่ะ คุ้มครับ คุ้ม คุ้ม 2 โลกว่า สิแห้งแท้ อุ้ย โซ่อีกบาทด้วยครับ ครับ โซ่อีกบาทนะ ครับ เอาเลย เอาเลย มันสิหลุดมือ ครับผม โอ้ย พี่น้องเอ้ย นี่แหละครับ ความอุดมสมบูรณ์ของอีสานบ้านเฮา นะครับ เออ โดดขึ้นฝั่ง เอา เอา ลงไปจ้อย ปลามันหนีตายอะ โอ้ย ครับ ทางพุ่นย่างท่านเลาะท่านเบิดเนาะพี่น้องเนาะ ทางพุ่นก็หลายพี่น้องครับ มันไปว่าไดนะครับ เดี๋ยวซูมให้เบิ่งนะพี่น้อง โอ้ย อยู่แพพุ่นครับ ข่าวไง โอ้ย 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 เดี๋ยวลงน้ำนะแม่เด้อ โอ้ย ไปโลด ลงน้ำไป นี่ นี่ ตัวหนึ่ง ตัวหนึ่ง อยู่ขา อยู่ขาครับ อยู่ขา อยู่ขา อยู่ลงน้ำอีกเด้ จ้ะ ใกล้น้ำเนาะ อ๋อ คั่วพร้อมเลยบอกครับนี่ จ้ะ คั่วพร้อม อันนี้เป็นลูกตลาด ครับ ครับ โอ้ แน่นอน พี่น้อง ครับ นี่ โอ้ย ไปที่ไงกันนี่ สวายบ่พอนี่ ครับ นี่พี่น้องครับ เบิ่งยังมันอยู่ ขึ้นยับอีก พวกก็สิเต้นออก ผู้หมานกับหมานครับ โอ้ สุดยอดเลย เบิ่ง เบิ่ง เบิ่งครับพี่น้อง วางลง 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 ปาด คอแม่ ประมาณจักโลเนี่ยพอ ปลาคอ ปาด น้อง ตัว ปลาอหย่าง ปลาอีกำตัวนี้ ตัวนั้นน่ะ คุ้มแล้วนี่ คุ้มยังไง ฮะ สี่ห้าคน สอง สาม ครับพี่น้องมัน เอาตีนน้ำไป เอาน้ำมา สุดยอดเลย เพิ่นเอาขึ้นมา เก็บไว้นะครับ น้ำอยู่ในหนองนะ เอามาใส่มันไว้ มันสิเป็นยังไง ข้าวครับ ใส่ถังน้ำแข็งบ่แม่บัดนี้ บ่ ถังบ่ได้เอามาได้เด้อ เฮ็ดจั่งใดล่ะบัดนี้ ไปเลย ไปมาซื้อก็ได้ โลละบาทครับ ฮะ นี่สิ อันนี้มันเป็นปลาหยัง ปลาสวาย ปลาสวาย โอ้ 80 80 บาท สำเร็จเลยเนาะ บังไว้อย่างดี โอ้ย มันสิโดดขึ้นเหรอพอ ทำย้อนขึ้นโคกรอด ส่งตลาดเลยบ่ครับ จ้ะ อย่างเนอทางพุ่น ขึ้นบักใหญ่เลย ย่างมาบักไก่นะ ฮะ พิ่นได้ไป ฮะ บ่ บ่ทันขึ้นอยู่ อยู่ต่อหน้าต่อตานี่แหม บักใหญ่เลยแหม เพิ่งหางเลยแหม อึบ อึบ พี่น้อง เอาครับ ทางพุ้นพี่น้อง ทางพุ้นครับ ทางไอ้กองประจำการทางพุ้นนะครับ ฝั่งอำนวยการทางพุ้น ปลาใหญ่ขึ้น ทางนี้ก็ใหญ่ พี่น้องเนาะ บรรยากาศอีสานบ้านเฮาครับผม ครับผม เดี๋ยวรอติดตามคลิปหน้าเด้อครับเด้อ นี่ถ่ายบรรยากาศให้พี่น้องเบิ่งนำครับผม ถ้ารักถ้าชอบกดติดตามให้นำเด้อครับเด้อ หมอชิตคนมักม่วน น้องกัน Channel ครับผม สวัสดีครับ